ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 17 เนาะพี่น้องเนาะ ก็มาเบิ่งผลมันออกเมื่อคืนนี้นะครับเนาะ สำหรับผลมันออกเมื่อคืนนี้เนาะ ข้างบน 509 เนาะ ข้างล่าง 35 นี่ ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าที่ 35 ตัวเจาะเลยพี่น้อง ก็ถือว่าปังเนาะครับเนาะ สำหรับแนวทางลาวพัฒนาเฮานี่ ก็ถือว่าปังพี่น้อง 35 53 เนาะ อ่ะ ก็ไผได้ก็ดีใจนำเนาะ บ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ เพราะฉะนั้นก็ตามกันต่อเนาะ งวดวันที่ 20 เด้อพี่น้องเด้อ บัดนี้ 20 ตุลา 68 เนาะ สำหรับแนวทางของบ่าวภูมิเนาะพี่น้องเนาะ งวดวันที่ 20 ตุลา 68 นะครับเนาะ สำหรับหวยลาวพัฒนาเด้อครับเด้อ ไผได้บ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ เนี่ย ลาวพัฒนา มาเบิ่งนำกันเนาะ สิได้เด่นตัวใด น้องว่า 35 35 509 สำหรับเด่นมื้ออื่นเด้อพี่น้องเด้อ เด่นวันที่ 20 เนาะ ก็ให้เด่นไปที่ 2 เด่น 2 กับ 3 นะครับเด้อ เด่น 2 กับ 3 นะครับเนาะ นะ ก็มาจับคู่นำกันเลยพี่น้อง 20 24 26 28 30 34 36 อ่ะ นี่เนาะ สำหรับแนวทางงวดวันที่ 20 เนาะพี่น้องเนาะ เด่น 2 กับ 3 เนาะ เด่นนี่ให้ไปที่ 2 รอง 3 เนาะ อ่ะ นี่ก็เป็นเพียงแนวทางเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ สำหรับคลิปนี้บ่าวภูมิก็ฝากพี่น้องเพียงส่ำนี้เนาะ สวัสดีครับ